Hi guys, this is Sri Ganesh. Welcome to our next tutorial. ఈ వీడియోలో మనం సి ప్రోగ్రామ్ కంపైలర్స్ డౌన్లోడ్ చేసిన ఎలాగో చూద్దాం. మనం లాస్ట్ వీడియోలో చెప్పుకున్నాం సి ప్రోగ్రామ్కి రాస్తే కంపైల్ అవ్వాలి, కంపైల్ అయితే కానీ అవుట్పుట్ రాదని. మనం హై లెవెల్ లాంగ్వేజ్ నుంచి మిషన్ లెవెల్ లాంగ్వేజ్కి ఎలా వస్తుంది, దాంట్లో ప్రాసెస్ ఏంటనేది లాస్ట్ వీడియోలో ఎక్స్ప్లెయిన్ చేశాను. మీ అందరూ చూశారని ఆశిస్తున్నాను. మీరు ఒకవేళ చూడకపోతే కనుక లింక్ అనేది డిస్క్రిప్షన్లో ఇస్తాను, ఒకసారి చూడండి, మీకు అర్థమవుతుంది చూడంగానే. ఇప్పుడు మనకి కంపైలర్స్ అనేది డౌన్లోడ్ చేసుకోవాలి సిస్టంలో. కంపైల్ అవ్వడానికి నేను టాప్ మోస్ట్ కంపైలర్స్ చెప్తాను, కానీ నేను రికమెండ్ చేసేది మాత్రం కొంచెం 6th పొజిషన్లో ఉంటుంది. కానీ టాప్ మోస్ట్ కంపైలర్స్ ఫర్ సి అనేది రికమెండ్ చేస్తాను. ఏంటంటే కోడ్ బ్లాక్స్ ఫస్ట్ టాప్ మోస్ట్లో ఫస్ట్ అన్నది, తర్వాత మైక్రోసాఫ్ట్ వర్చువల్ స్టూడియో C++, అదొకటి. తర్వాత ఎలిప్స్ IDE ఫర్ C ఆర్ C++, తర్వాత నెట్ బీన్స్ IDE ఫర్ C ఆర్ C++, తర్వాత దేవ్ C++ IDE, తర్వాత టర్బో C++. ఇవన్నీ టాప్ 6 అనమాట. నేను తీసుకుంటే టాప్ 6th ఉంటుంది, ఎందుకంటే ఇది కొంచెం ఈజీగా ప్రాసెస్ చేయడానికి, డౌన్లోడ్ చేయడానికి, తర్వాత ఓపెన్ చేసిన తర్వాత కూడా ఈజీగా ఉంటుంది అనమాట మనకి, కొంచెం బిగినర్స్కి. నేను మీకు అంతగా నాకు టాప్ ఫస్ట్దే కావాలంటే కోడ్ బ్లాక్ IDE కూడా ఎలా డౌన్లోడ్ చేసుకోవాలో వీడియో ట్యుటోరియల్ నేను లింక్ పెడతాను, చూడండి డిస్క్రిప్షన్లో. ఇప్పుడు మనం ఫస్ట్ ఆఫ్ ఆల్ టర్బో C++కి మనం డౌన్లోడ్ చేసుకోవడానికి ఫస్ట్ క్రోమ్ ఓపెన్ చేయగానే క్రోమ్లో టర్బో C++ అని కొడితే చాలు. టర్బో C++ కొట్టిగానే మనకి సెర్చ్లో ఫస్ట్ ఉన్నది టర్బో డౌన్లోడ్ ఆఫ్ టర్బో C++ ఫర్ విండోస్ 7, 8, 8.1, 10. అదే దాంట్లో డౌన్లోడ్ ఇయర్ ఉంది కదా, డౌన్లోడ్ కొడతాం. మనం డౌన్లోడ్ కొట్టంగానే డౌన్లోడ్ అవుతుంది. జస్ట్ సెకండ్. ఇప్పుడు మనం ఒక ప్రోగ్రామ్ రాసాము ఒక నోట్ప్యాడ్లో. ఇప్పుడు దాన్ని ఎలా సేవ్ చేసుకోవాలి అంటే .c ఎక్స్టెన్షన్స్తో సేవ్ చేసుకోవాలి. ఏ ప్రోగ్రామ్ రాసినా కూడా మనం సి ప్రోగ్రామ్స్ ఏం రాసినా కూడా మనం .c ఎక్స్టెన్షన్ మెయింటైన్ చేయాలి. ఇది మాత్రం పక్కాగా గుర్తుపెట్టుకోండి. .c ఎక్స్టెన్షన్స్ ఉన్న ఫైల్స్ ఏవైనా కూడా టర్బో C++లో రన్ చేయొచ్చు. అది అంటే .c ఎక్స్టెన్షన్ ఉండాలి మనం రాసే ప్రోగ్రామ్కి, అప్పుడు కానీ ఆ ప్రోగ్రామ్ రన్ అవ్వదు. అప్పుడు కానీ అది C ఫైల్ అవ్వదు. C ఫైల్ అయితే కానీ టర్బో C++లో రన్ అవటం కుదరదు. కాబట్టి ఏ ఫైల్ అయినా కూడా .c ఎక్స్టెన్షన్తో సేవ్ అవుతుంది. టర్బో C++లో సేవ్ చేసి ఏ ఫైల్ అయినా కూడా .c ఎక్స్టెన్షన్తో సేవ్ అవుతుంది. అవి ఎలా సేవ్ అవుతాయి, ఎక్కడ సేవ్ అవుతాయి కూడా చూద్దాం ఇప్పుడు. ఇదిగో టర్బో C++ ఓపెన్ చేస్తున్నాను. .c ఎక్స్టెన్షన్తో సేవ్ చేసుకోవాలి. అదే మనం నార్మల్గా చూస్తూ ఉంటాం అన్నీ కూడా. మన PDF అయితే .pdfతో, ఎక్సెల్ అయితే .exe, అదే .excelతో, అదే ఒకవేళ ఎగ్జిక్యూటబుల్ ఫైల్ అయితే .exeతో, అలాగా MP3 ఫైల్ అయితే .mp3తో, అలాగే ఏ ఫైల్ అయితే ఆ ఎక్స్టెన్షన్తో సేవ్ అవుతుంది కదా, అలాగే దీన్ని కూడా ఆ ఎక్స్టెన్షన్తో సేవ్ చేసుకోవాలి. టర్బో C++ ఓపెన్ చేద్దాం. జిప్ ఫైల్ కాబట్టి .zipతో సేవ్ అయి ఉంది. తర్వాత setup.exe, అది ఎగ్జిక్యూటబుల్ ఫైల్ కాబట్టి setup.exe కొడతాం. రన్ అవుతుంది, మనకు వస్తుంది. ప్రిపేరింగ్ టు ఇన్స్టాల్. తర్వాత ఇలా వస్తుంది. నెక్స్ట్ నాది ఆల్రెడీ ఇన్స్టాల్ అయిపోయింది కాబట్టి నెక్స్ట్ కొడుతున్నా. అక్కడైతే డైరెక్ట్గా ఇన్స్టాల్ అని వచ్చేస్తుంది. అది ఆల్రెడీ టర్బో C++ ఉంది కాబట్టి మోడిఫై, రిపేర్, రిమూవ్ అని అడుగుతుంది. నేను నెక్స్ట్ కొడుతున్నాను. తర్వాత అది ఎక్కడ సోర్స్ అనేది చూపిస్తుంది. మనం అక్కడ దాన్ని మార్చుకోలేము. డిస్టెన్షన్ ఫైల్ ఫోల్డర్లో అది నెక్స్ట్ కొడతాం, ఇన్స్టాల్ అవుతుంది. మనం పర్మిషన్ అలౌ చేయాలి దీనికి, కంప్యూటర్ పర్మిషన్. అలౌ
ఫైల్ సేవ్ అవుతుంది. ఫినిష్, క్లోజ్. టర్బో C++ సెర్చ్ చేద్దాం. టర్బో ఓపెన్ చేద్దాం. టర్బో C++ని యాప్ ఉంది, ఓపెన్ చేద్దాం అప్లికేషన్ని. స్టార్ట్ టర్బో C++. టర్బో C++ ఆన్ అవ్వగానే దాన్ని ఫ్రంట్ స్క్రీన్ అలా ఉంటుంది. ఇప్పుడు మనము కొత్త ఫైల్ కాబట్టి ఫైల్ న్యూకి వెళ్తాం, లేదా Ctrl+N కొట్టచ్చు. ఫైల్ న్యూ ఆర్ Ctrl+N మన ఇష్టం. లేదా మన రీసెంట్ ఫైల్స్ ఓపెన్ చేసుకోవడానికి F3 బటన్ డైరెక్ట్ షార్ట్ కట్ అవన్నీ. అంతా మొత్తం సెర్చ్ రన్ చేయడానికి ఇది ఏమన్నా కంపైల్ అవ్వడానికి, కంపైలేషన్కి రన్కి చెప్పాను కదా. రన్ ఏమన్నా మనకి ప్రోగ్రామ్ వచ్చింది, అది అవుట్పుట్ కోసం. కంపైల్ ఏమన్నా ప్రోగ్రాంలో ఏమన్నా మిస్టేక్స్ ఏమన్నా ఉన్నాయేమో చూడడానికి. ఎఫ్ అనేది ఫైల్లోకి వెళ్తుంది, ఎన్ అనేది ఏమన్నా సేవ్ చేస్తుంది. ఇప్పుడు మనం చూస్తున్నాం కదా, ఇది ఇక్కడ ప్రోగ్రామ్ రాస్తాం మనం ఈ బ్లూ కలర్ స్క్రీన్ మీద. దీన్ని Ctrl+S కొడితే ఆర్ ఎఫ్ ఫైల్లోకి వెళ్ళి సేవ్, F2 డైరెక్ట్ సేవ్. ఎక్కడ సేవ్ అవుతుందో చూపిస్తుంది చూసారా. .c ఎక్స్టెన్షన్ ఎంతో ఉన్నా కదా, మొత్తం క్లియర్ చేసేసి ఫైల్ నేమ్ .c, ఫైల్ నేమ్ .c ఎక్స్టెన్షన్తో సేవ్ చేసుకుందాం. అండ్ ఫైల్ నేమ్ .c ఎక్స్టెన్షన్తో సేవ్ అయింది. ఇప్పుడు ఇది ఎక్కడ సేవ్ అయింది అనేది ఓపెన్. ఇదిగోండి, ఇవన్నీ ఎక్స్టెన్షన్స్తో సేవ్ అయినవి. అలాగే మన ఫైల్ కూడా ఎక్స్టెన్షన్తో సేవ్ అయింది, ఓపెన్. ఇది ఫైల్ మనది, మనం ఏం రాలేదు కాబట్టి అది ఫైల్. నెక్స్ట్ వీడియోలో మనం ఎలా ప్రోగ్రామ్ రాయాలి, మెయిన్ స్టెప్స్ ఏంటి, దాని సింటాక్సెస్ ఏంటో చూద్దాం. ఒకసారి మనం ఇది అన్నా కదా, ఎక్కడ సేవ్ అవుతుంది చూద్దాం అనుకున్నాం కదా, ఒకసారి అది కూడా చూద్దాం. నార్మల్గా మనం ఫైల్ ఎక్స్ప్లోరర్ ఓపెన్ చేసిన తర్వాత మనకి ఏం చూపింది, సిలో ఫస్ట్ విండోస్లోకి వెళ్తుంది. సిలో టర్బో C3, అదిగోండి టర్బో C3 ఉంది. దీని మీద క్లిక్ చేస్తాం. బిన్లో స్టోర్ అయితే మన మొత్తం అంతా ఫైల్స్ అన్నీ. ఇదిగోండి ఇవన్నీ మన ఫైల్స్. ఇదిగో సి సోర్స్ ఫైల్, సి కనబడుతుంది చూసారా, ఫైల్ మీద సి అని. అది సి అనేది సి సోర్స్ ఫైల్, అయితే సి అనేది కనబడుతుంది. ఇప్పుడు మన ఫైల్ నేమ్ .cతో సేవ్ చేసాం. ఫైల్ నేమ్ ఇదిగోండి, ఫైల్ నేమ్ .c సోర్స్ ఫైల్. సి సోర్స్ ఫైల్ అంటే ఆ ఫైల్లో సి ప్రోగ్రామ్ అనేది ఉందని చెప్పడానికి. ఇదిగోండి ఇప్పుడే సేవ్ చేసింది .c ఫైల్, సి సోర్స్ ఫైల్. అది. థ్యాంక్స్ ఫర్ వాచింగ్ అవర్ వీడియో. వీడియో నచ్చినట్లయితే లైక్ కొట్టండి, నచ్చకపోతే డిస్లైక్ కొట్టండి. ప్లీజ్ షేర్ అవర్ వీడియో, సబ్స్క్రైబ్ చేయండి for more interesting videos of C. Thank you guys.